హాయ్ అండి, వెల్కమ్ టు హోమ్ ఫుడ్ కుకింగ్ ఛానల్. నేను మీ శేషుని. ఇవాళ 1 మంత్ బేబీ నుంచి మన పెద్దవాళ్ళ వరకు కూడా మంచి రెమెడీ చెప్తున్నానండి. ఈ చిట్కా మీకు చాలా చాలా బాగా ఉపయోగపడుతుంది అనమాట. వీడియోని స్కిప్ చేయకుండా చూడండి. అలాగే అయితే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇవిగోండి తమలపాకులు. ఈ తమలపాకులు చాలా బాగా జలుబుకు బాగా ఉపయోగపడతాయండి. 1 మంత్ బేబీ కాడ నుంచి మన పెద్దవాళ్ళకి వరకు కూడా ఇవి చాలా బాగా ఉపయోగపడతాయి అనమాట. చిన్నపిల్లలకండి ఈ తమలపాకుని ఎలాగా జలుబు చేసింది అని కంగారు పడకుండా మనం ఎలా యూజ్ చేయాలో, ఎలా చేస్తే ఈ రెమెడీ బాగా పిల్లలకి పనిచేస్తుందో, నేను దీన్ని మా ఇంట్లో మా మనవడికి ఉపయోగించి బాగా పనిచేసింది అనుకున్న తర్వాతే నా నా ఫ్యామిలీ అందరికీ చెప్దామని ఈ వీడియో చేస్తున్నానండి. ఇది ఎలా చేస్తున్నామో చూపిస్తానండి. ముందుగా స్టవ్ ఆన్ చేస్తున్నానండి. తమలపాకునండి ముందుగా మనం వేడి చేసుకోవాలి. ఇదిగోండి ఇలా స్టవ్ బాగా చిన్నగా మంట మీద ఇలా ఏడవగానే మనం చిన్నపిల్లలకి విక్స్ వాడుకుంటాం కదండి, ఈ విక్స్ని దీనికి అప్లై చేయాలి. ఇలా ఆకుకి మొత్తంగా అప్లై చేసుకోవాలండి. ఇలా అప్లై చేసిన తర్వాత ఇదిగోండి ఇలా సెగ చూపించాలండి. సెగ అంటే చంటి పిల్లలు అనుకోండి, ఏ మాత్రం సెగ ఆపుకోగలమో మనకు ముందే తెలుస్తుంది కదండి. పసిపిల్లలకైతే చాలా జాగ్రత్త. దీన్ని మనం ఇలాగ గుండ్ల మీద ఇలా వేడిగా ఉన్నది ఇలా గుండ్ల మీద ఇలా వేసుకోవాలండి. పిల్లలకైతే ఇదిగోండి ఇలాగా చక్కగా మొదలు ఇలా పెట్టుకుని ఇలా గుండ్ల మీద వేయాలండి. ఇలా వేస్తే పిల్లలకి వేడి ఎక్కువగా ఉందనుకోండి చర్మం కమిలిపోద్ది. అందుకని ముందుగా మనం దీన్ని వేడనే చూసుకొని, చంటి పిల్లలు అయితే మరీ జాగ్రత్త అండి. 5 years పిల్లకి అనుకోండి, ఇప్పుడు నేను కాపిన వేడి సరిపోతుంది, నేను వేడిగా కాపాను కదండి, అది సరిపోతుందండి. చిన్న పిల్లలు అనుకోండి అసలు వేడి అనేది పట్టదనమాట. పసిపిల్లలకి చాలా జాగ్రత్త అండి. ఇలా వేడిగా రోజుకి 4 సార్లు కానీ 3 సార్లు కానీ మీరు పడుకున్నప్పుడల్లా పిల్లలకు వేయగలిగితే, గుండ్ల మీద వెనకాల వీపు మీద కూడా వేస్తానండి, వెంటనే క్యూర్ అవుద్దండి. ఇది నాకు తెలియదండి, ఇది నేను చూసి చేశానండి. బాబుకి, మా మనవడికి చేస్తే చాలా చాలా బాగా సెట్ అయింది అనమాట. మీ అందరితో కూడా షేర్ చేసుకుని మీకు కూడా చెప్పాలని ఈ వీడియో చేస్తున్నాను. తర్వాత అండి తమలపాకుతో బాలింతలు అనుకోండి కంపల్సరీ తమలపాకులో చిన్న ఒక్క పెట్టుకుని అయినా సరే, లేదా కిళ్ళి తెప్పించుకున్నా సరే కంపల్సరీ రోజు వారంలో 2-3 సార్లు అయినా కిళ్ళి తినాలండి. సెంటిపిడతలు కిళ్ళి తింటే పళ్ళు పోట్లు అవి ఏమి రాకుండా పళ్ళు బాగా గట్టి పడతాయి అనమాట. బాలింతరాలు అంటే మళ్ళీ బేబీతో సమానం అండి. కంపల్సరీ ఈ రెమెడీ కూడా మీరు పాటించండి. ఇదే మనకి జలుబుగా ఉందనుకోండి, మనం ఇలా బొగ్గులో మడత పెట్టేసుకుని ఆకుని ఇలాగా తీసేసండి. చక్కగా ఇలా బొగ్గును పెట్టేసుకుని నవిలి ఉదయాన్నే కానీ మధ్యాహ్నం అది టైం లేదండి, నవిలి రసం మింగేస్తే ఆ కపమంతా కోసేసి మన జలుబు కూడా బాగా క్యూర్ అవుద్దండి. ఇది కూడా ట్రై చేయండి. ఇది ట్రై చేసి నేను చెప్పాను కదండి, ఇది మీకు కూడా ఎలా అనిపించిందో నాకు కామెంట్ చేయండి. ఇది మీకు బాగా సెట్ అయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియోలో కలుద్దామండి. బాయ్.